บ่เคยคิด บ่เคยฝัน ว่าสามผู้นำแห่งวงเสียงวิหค จะพากันสร้างประวัติศาสตร์ร่วมกันในค่ำคืนที่ผ่านมานี้ ท่านผู้ชม FC แฟนคลับ ทักทายสบายดีทุกๆ ท่าน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกคลิปหนึ่งก็แล้วกัน พบพ้อกันคลิปนี้ช่วงสายๆ บ่ายๆ มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของหมอลำเสียงวิหค ของบอสนก พงศกร ของบอสณุ และก็ของบอสน้อย อ๊ะอาย สามผู้นำแห่งวงเสียงวิหค ซึ่งเป็นวงที่มีกระแสชื่อเสียงพอๆ กันกับวงระดับแถวหน้าของเมืองไทย เถิงว่าจะเป็นวงเนาะที่บริหารงานโดยคนอายุน้อย แต่ว่ากะมีสีมีสัน มีชื่อมีเสียง สามารถเทียบเท่ากับวงที่บริหารโดยผู้เฒ่าผู้แก่ ท่านผู้ชม เรื่องราวมื้อคืนนี้มันเกิดขึ้นกะดนๆ จะได้เห็นเทื่อหนึ่ง จะเป็นวันสำคัญ จะเป็นวันนู่นนี่นั่นเนาะ แต่ว่ามื้อวานนี้เป็นวันพิเศษ หลังจากที่น้องอ๊ะอายหายป่วยดีเนาะ อ๊ะอายป่วยก็เป็นเกือบอาทิตย์หนึ่ง น้องจะป่วยในช่วงระยะนี้เป็นทุกๆ ปีอยู่แล้ว หลังจากน้องได้กลับคืนมา ก็มีหลายสิ่งหลายอย่างที่เซอร์ไพรส์นาง บ่ว่าจะเป็นมาลงมาลัยฮับขวัญ FC แฟนคลับ ทั้งใกล้และไกล ผู้ที่อยู่ทั้งภายในประเทศไทย ผู้ที่อยู่ทั้งด้านนอกประเทศไทย ต่างก็พากันเฮ็ดมาลัย มาฮับขวัญ มาผูกคอต่อแขน เอิ้นขวัญ ให้ขวัญมาอยู่กับเนื้อกับคีงตามประเพณีอีสานและก็ลาว ท่านผู้ชม FC แฟนคลับ แล้วค่ำคืนที่ผ่านมานี่เป็นวันที่สองที่น้องหายดี แล้วกลับคืนมาขึ้นเวที มีหลายสิ่งหลายอย่างเปลี่ยนไป เป็นต้นแม่นมีโตละครลับเพิ่มขึ้นมาอีกโตหนึ่ง คนหนึ่งเนาะ ใช้คำว่าคนหนึ่งซะ แต่ว่าก่อนหน้านั้นน่ะ หลังจากที่บอสนกขึ้นฮ้องเพลง บอสณุ แล้วก็อ๊ะอายขึ้นประกบ ฮ้องเพลงจบลงไป ทั้งสามคนนี้มีการสร้างประวัติศาสตร์ร่วมกัน ผู้ชมเรือนหมื่นงานฟรีค่ำคืนที่ผ่านมานี่พากันเปิดแฟลชเฮ็ดทะเลดาว เป็นทะเลดาว เขาเอิ้นว่า ครั้งแรกของฤดูกาลนี้บ่ที่เห็นนะ แล้วเป็นทะเลดาวที่มีบอสนก บอสณุ แล้วก็มีบอสน้อย อ๊ะอาย สามบอส ผู้จัดการใหญ่เลยนะ เขาเอิ้นสามบอส หัวหน้าวงของอลังการโชว์และเสียงวิหค ยืนอยู่บนเวทีร่วมเฟรมนำกัน และก็น่าจะมีการถ่ายรูปนำกัน ถ่ายรูปเห็นทั้งสามคน เห็นทั้งสามบอส และซาดเข้าไปหาฉากหลัง จะเห็นไฟแสงสีเหลื่อมระยิบระยับ เป็นทะเลดาวที่ได้มาจากโทรศัพท์มือถือของพ่อๆ แม่ๆ ที่มาชมในค่ำคืนนี้ ซึ่งเป็น เขาเอิ้นว่าเป็นภาพความ เขาเอิ้นว่าหยัง เป็นภาพควรที่จะจดจำ หลายคนควรจะจดจำในภาพตัวนี้เอาไว้ และบ่อีกจักมื้ออีกจักปี จึงจะเห็นภาพแบบนี้อีกเทื่อหนึ่ง บางครั้งก็ปีละเทื่อ เห็นสามคนมายืนคู่กัน แล้วก็มีทะเลดาวส่องแสงสว่างประกายแบบนี้ ท่านผู้ชม FC แฟนคลับ สำหรับตัวข้อยรู้สึกว่ามันมหัศจรรย์ มันอึ้ง มันทึ่งกับความที่ FC แฟนคลับให้การร่วมไม้ร่วมมือ คันถ้ากรณีว่าเขาบ่นิยมชมชอบเสียงวิหค คันเขาบ่นิยมอ๊ะอาย คันเขาบ่มักนก พงศกร คันเขาบ่มักบอสณุ เขาก็คงบ่ทำตาม ข้อยก็เคยไปบ่อยู่ในงานแบบลักษณะนี้ เคยไป แต่ถ้าศิลปินที่ข้อยบ่มัก ข้อยก็บ่ยอมเปิด คนอื่นสิเปิดก็เปิดไป แต่อันนี้น่ะ เรือนหมื่น เกือบทุกคน เกือบทุกดวงไฟที่เปิดออกมานี่คือเปิดด้วยความสมัครใจ ด้วยความฮักความแพงที่มีต่อบอสทั้งสามคนนี่ ท่านผู้ชม อยากให้ทุกคนได้เห็นภาพอยู่ แต่ว่ามันซอกหาวิดีโอบ่เห็น ท่านผู้ชมเนาะ ก็เลยเอามาเว้า เอามาเล่าข่าวให้ FC แฟนคลับฟัง ก็น่าจะได้ให้ทุกคนคิดภาพนำกัน ทุกคนก็น่าจะคิดภาพออกดอกเนาะ ทะเลดาวน่ะ ตามที่ข้อยเบิ่งแล้วมันเป็นภาพที่ได้บรรยากาศสุดๆ แหมทุกคน และก็บ่แม่นว่าทุกเวทีทุกหมอลำจะเฮ็ดแบบนี้ได้ ดนๆ ถ้าเป็นวันพิเศษเนาะ มีความรู้สึกพิเศษต่อกัน เขาจึงเฮ็ดแบบนี้ เขาจึงเปิดทะเลดาว ท่านผู้ชม FC แฟนคลับ หลังจากที่รูปนี้ถูกเปิดเผยออกมา คลิปนี้ถูกเปิดเผยออกมา FC แฟนคลับก็หลายๆ คนเนาะ ท่านผู้ชม หลายๆ คนเข้ามาคอมเมนต์เลยนะ ท่านผู้ชมนะ คนนี้บอกว่าสุดยอดมาก เสียงวิหคค่ะ ว่าซั่นเด้ สุดยอด ว่าซั่น สุดยอดมากๆ เลยวันนี้ ว่าซั่น โด่งดังรวยๆ ค่ะ ว่าซั่นเด้ คนนี้บอกว่าสุดยอดมาก ว่าซั่น สุดยอดเลย สุดยอดจริงๆ สุดยอดมากๆ ค่ะ ป๊า สุดยอดมาก ว่าซั่น คนนี้ก็ว่า สุดยอด ว่าซั่น ปังปังมากค่ะ ว่าซั่นเด้ เดี๋ยวเบิ่งผู้ต่อมานี่ท่านผู้ชม เอาไปล้านไลค์เลย ว่าซั่นเด้ท่านผู้ชมเอ้ย คนนี้ว่า โอ้ย เสียงกระหึ่มท่านผู้ชม คนนี้บอกว่าสะออนคนหลายคัก ว่าซั่น ปังมาก เฮงๆ รวยๆ ว่าซั่น ผู้ต่อมาก็บอกว่า โอ้โหย มหัศจรรย์จริงๆ ว่าซั่นเด้ทุกคนเอ้ย อันนี้คือ FC แฟนคลับเขาเจ้าเห็นภาพบรรยากาศแบบนี้แหละ บางคนก็น่าจะเสียดาย โอ้ย ข่อยบ่น่าเลย ว่าซั่น เมื่อคืนนี้ข่อยน่าจะไปนะ ว่าซั่นเด้ จะได้ไปร่วมเฟรมถ่ายรูปเนาะ มีไฟเป็นหมื่นๆ ดวงเนาะ หมื่นๆ ดวง อาจจะบ่ฮอดหมื่นดวงดอก อันนี้เป็นคำเปรียบเปรยท่านผู้ชม หลายเวทีเฮ็ดเขาเจ้าก็ว่าซั่นแหละ แล้วก็จะเห็นรูปบอสนกกับบอสนุ อ้ายถ่ายรูปแบบนี้ มันก็จะเห็นไฟเป็นบ่จักกี่พันดวงอยู่ทางหลังหั้นน่ะเนาะ ซึ่งเป็นภาพบรรยากาศที่ โอ้ ถือว่าสุดยอด คันกรณีว่าเขาบ่มัก เขาบ่ให้ความร่วมมือดอก คนไปเข้าอยู่ใน เบิ่งอยู่หน้าเวทีน่ะ คันเขาบ่มักบ่ฮักวงนี้น่ะ เขาจะบ่ให้ความร่วมมือ เขาร่วมมือแสดงว่าเขามักเขาฮักศิลปิน โดยเฉพาะคืออาอาย บอสนก บอสนุ สามคน เป็นแม่เหล็กที่สำคัญ เป็นแม่แฮงที่สำคัญ ที่เฮ็ดให้เสียงวิหกมีสีสันเนาะ มีสีสันแบบก้าวกระโดดขั้น และเป็นการ เขาเอิ้นว่าหยัง เป็นการเอิ้นขวัญน้องอาอายเนาะ ปกติแล้วคันคืออยู่ทางลาว อยู่บ้านนอกคอกนา เป็นไข้ได้ป่วยเข้าโรงหมอมา ก็จะมีการผูกคอต่อแขน ฆ่าเป็ด ฆ่าไก่ มาผูกคอต่อแขนเอิ้นขวัญ ผู้ที่ไปร่วมในงานผูกคอต่อแขน เขาก็จะเอาเงินผู้ละเล็กผู้ละน้อยไปใส่พาขวัญมามัดแขนให้นะ เพื่ออบอุ่นจิตใจให้คนหากะป่วยตื่น บาดนี้อยู่ในแวดวงการหมอลำเขาพัฒนาไปไกลกว่านั้น เป็นต้นแม่น FC แฟนคลับ เฮ็ดมาลัยมาต้อนรับขวัญเอิ้นขวัญ เห็นบ่ ก็เฮ็ดไปแล้วมื้อวานนี้ มื้อก่อนพุ้น แล้วมามื้อวานนี้ FC แฟนคลับก็เปิดแฟลชเฮ็ดทะเลดาว เพื่อเอิ้นขวัญกำลังใจ ให้น้องอาอาย สกุณาพร ให้หายดี ปานปิดทิ่มให้หายดีเต็มร้อย เพื่อจะเข้าขึ้นเวทีแสดงเนาะ ความม่วนความมัน ความเป็นตาฮักให้กับ FC แฟนคลับได้เต็มร้อยและก็เต็มสปีดนั่นเอง เอ้า ท่านผู้ชม ข้อยเห็นแบบนี้ก็บ่เลื่อนผ่าน เห็นเรื่องราวมหัศจรรย์แบบนี้ ก็เลยเอามาฝากเอามาต้อน FC แฟนคลับ ผู้ใดมักก็เบิ่ง ผู้ใดบ่มักก็เลื่อนผ่าน ผู้ใดเข้ามาเบิ่งแล้วก็กดไลค์กดแชร์กดติดตามให้แน่ ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี